హాయ్ అండి. వెల్కమ్ టు అంజలీస్ క్విజిన్. మా ఇంటి నలపాకం. ఈరోజు నేను మీకు చూపించబోయే రెసిపీ అజ్వైన్ లీఫ్ రసం, వామాకు రసం. దీన్ని ఎప్పుడైనా చేసుకోవచ్చండి. స్పెషల్లీ వింటర్ టైంలో ఎవ్రీడే చేసుకోవచ్చు, వారానికి ఒక 2-3 సార్లు చేసుకోవచ్చు. మెయిన్లీ ఫీవర్, కోల్డ్ ఉన్నప్పుడు మౌత్ టేస్ట్ తెలియదు కాబట్టి టంగ్ టేస్ట్ యూ కెన్ మేడ్ ఇట్ అండ్ హ్యావ్ ఇట్. సో ముందుగా దీనికి కావాల్సిన ఇంగ్రీడియంట్స్ ఏంటన్నది చూద్దాం. దీనికి మీ స్పైసీకి అనుగుణంగా మీకు ఎంత స్పైసీ కావాలో దానికి అనుగుణంగా 2-3 గ్రీన్ చిల్లీ, రెడ్ చిల్లీ, గార్లిక్ పౌండ్స్, దెన్ మస్టర్డ్, జీలకర్ర, జీరా, కొంచెం బెల్లం, 10-15 యా 12 10-12 పెప్పర్కార్న్స్ క్రష్ చేసుకొని దాన్ని రెడీ చేసి పెట్టుకోవాలి. వీటితో పాటు ఒక 3 టొమాటోస్ చాప్ చేసి పెట్టుకున్నాను. తర్వాత అజ్వైన్ లీఫ్, వాట్ ఎవర్ మన వామాకు ఉంది కదా, 10-15 లీవ్స్ని చాప్ చేసుకొని పెట్టుకున్నాను. ఇవన్నీ రెడీ చేసుకున్న తర్వాత స్టవ్ వెలిగించి దాని మీద ఒక లోతుగా ఉన్నటువంటి ప్యానో లేకపోతే బాండియో, లేకపోతే మనం ఏదైనా గిన్నెలో చేసుకుంటాం కాబట్టి రసం, అలాంటి బౌల్ పెట్టేసుకొని దాంట్లో చిన్న స్పూన్ అయితే ఒక 2 టీ స్పూన్స్, పెద్దదైతే 1 టీ స్పూన్, 1 టేబుల్ స్పూన్ ఈజ్ ఎనఫ్. ఆయిల్ వేసుకొని ఆయిల్ కొంచెం కాగిన తర్వాత చిన్న చిన్నగా కట్ చేసుకున్నటువంటి రెడ్ చిల్లీ పీసెస్, ఎందుకంటే అవి చాలా పెద్దగా ఉన్నాయి కదా, వాటిని కట్ చేసుకొని పీసెస్గా కట్ చేసి 2 రెడ్ చిల్లీ, 3 చిన్న గ్రీన్ చిల్లీ ఉంది కదా, గ్రీన్ చిల్లీ కట్ చేసుకోవాలని అవసరం లేదండి, జస్ట్ బై హ్యాండ్ ఓన్లీ యూ కెన్ బ్రేక్ ఇట్. దాన్ని కూడా యాడ్ చేసుకుని తర్వాత దాంట్లో కొంచెం ఆవాలు, జీలకర్ర, మన పోపుకి ఏమేమైతే మనం రెడీ చేసుకున్నామో చూడండి, గార్లిక్ పౌండ్స్, ఆవాలు, మస్టర్డ్ సీడ్స్, జీలకర్ర, జీరా, దెన్ పెప్పర్కార్న్స్ కూడా ఇప్పుడే వేసుకోవచ్చు, కాకపోతే ఇవి కొంచెం ఫ్రై అవ్వనివ్వండి. 2 నిమిషాలు ఫ్రై అయ్యాక దెన్ యూ కెన్ యాడ్ దోస్ పెప్పర్కార్న్స్ ఆల్సో. పెప్పర్కార్న్స్ క్రష్ చేసుకోండి, అప్పుడే ఫ్రెష్గా చేస్తుంది అయితే మీకు ఆ ఫ్లేవరు అన్నిటికీ కూడా చక్కగా పడుతుంది. తర్వాత కర్రీ లీవ్స్ అండి, నేను కరివేపాకు కూడా యాడ్ చేశాను. మీ దగ్గర కరివేపాకు ఉంటే మీరు కూడా యాడ్ చేయండి, ఫ్లేవర్ బాగుంటుంది. దెన్ ఇప్పుడు పెప్పర్కార్న్స్ అప్పటికప్పుడు ఫ్రెష్గా పౌడర్ లాగా చేసుకోను, అంటే మిక్సీకి వేయకండి, ఏదైనా ఇలా కుట్టుకునేది ఉంటుంది కదా దాంట్లో వేసి ఇలాగా క్రష్ చేసుకుంటే మీకు ఆ ఫ్లేవర్ బాగా తినేటప్పుడు నోటికి తగులుతూ ఉంటుంది. సో అది వేసి 2 నిమిషాలు ఫ్రై అయ్యాక పసుపు, ఉప్పు, కొంచెం టర్మరిక్, సాల్ట్ వేసి బాగా వేగనివ్వండి. అది కొంచెం వేగిన తర్వాత మనం ఇప్పుడు కట్ చేసి పెట్టుకున్న టమాటోస్ ఉన్నాయి కదా, వాటిని కూడా వేసేసి చక్కగా టమాటోస్ స్మాష్ అవ్వాలండి. 2 నిమిషాలు వేగిన తర్వాత మూత పెట్టండి. మూత పెట్టేసేస్తే చక్కగా అవి గట్టిగా ఉన్న టమాటో ముక్కలు మీకు స్మాష్ అయిపోతాయి. వన్స్ అది స్మాష్ అయిపోయిన తర్వాత చూడండి, ఒక 2-3 నిమిషాల్లో స్మాష్ అయిపోతుంది. చూడండి హౌ ఇట్ ఈస్ స్మాష్డ్. ఆ టమాటో స్మాష్ అయిపోయిన తర్వాత వెంటనే మీరు మన అజ్వైన్ లీవ్స్, మెంతి, వామాకు ఏదైతే ఉందో ఆ వామాకును వేసేసి దాన్ని కూడా మీరు ఒక 2-3 నిమిషాలు ఫ్రై చేసుకుంటే చాలండి, ఆటోమేటిక్గా అది స్మాష్ అయిపోతుంది. వామాకు చాలా తొందరగా మెత్తబడిపోతుంది. సో యూ కెన్ యాడ్ ఇట్ అండ్ ఫ్రై ఇట్ ఫర్ 2-3 మినిట్స్. అది 2-3 మినిట్స్ ఫ్రై అయిపోయేలోపు మనం టామరిన్ పేస్ట్ అండి, టామరిన్ పల్ప్ తీసుకుని దగ్గర పెట్టుకుందాం. ఇప్పుడు దీంతో కూడా మీరు కర్రీ కూడా చేయొచ్చు. ఇప్పుడు ఇది ఇలా అయిపోయింది కదా, వన్స్ ఇట్ ఈస్ డన్ జస్ట్ యాడ్ లిటిల్ బిట్ జాగ్రీ అండ్ టామరిన్ పల్ప్, ఇట్ ఈస్ ఎనఫ్. You can add some, if you want to more spicy, add some dhania powder, red chilli, this and all. That is sabji. You can make a curry. You can have it chapati, rice and all. But I'm not making now curry. I'm just making rasam now. See, after this frying everything, చూడండి ఇట్స్ ఆల్రెడీ స్మాష్డ్ అనమాట. అజ్వైన్ పత్తా ఏది ఉందో వామాకు అది కూడా చక్కగా మెత్తబడిపోయింది. చూడండి ఇప్పుడు మెత్తబడిపోయిన తర్వాత నా దగ్గర కొంచెం బెల్లం వేసాను. బెల్లం ఎందుకంటే ఆ వగరు, ఆ టేస్టు, ఆ వామాకుకున్న ఘాటు, పెప్పర్కార్న్స్ ఇవన్నీ కూడా నేను కొంచెం ఎక్కువ వేసాను కదా, చాలా ఎక్కువ ఉంది. ఆ ఘాటు పోవడానికి ఐ యూజ్డ్ బెల్లం, జాగ్రీ, అండ్ దిస్ ఈజ్ టామరిన్ పల్ప్. టామరిన్ పల్పు కొంచెం వాటర్ పోసుకొని కలుపుకొని యూ కెన్ యాడ్ ఇన్ దిస్. ఇది కొంచెం ఒక 2 నిమిషాలు టామరిన్ కచ్చా స్మెల్, పచ్చివాసన పోయేంత వరకు you just fry it, then add, మీకు according to your rasam, how much you want to make rasam, according to that you can add the water.
ఇది కోకోనట్ అండి. కోకోనట్ పేస్ట్ చేస్తున్నాను. ఇది ఆప్షనల్ అండి. కోకోనట్ ఈజ్ ఆప్షనల్ ఫర్ యూ. ఎందుకంటే కోల్డ్, ఫీవరు అవన్నీ ఉన్నప్పుడు వితౌట్ కోకోనట్ యూ కెన్ యూజ్ ఇట్. రెగ్యులర్లీ జస్ట్ లైక్ దట్ వెన్ యూ వాంట్ టు ప్రిపేర్ యూ కెన్ యాడ్ కోకోనట్ పేస్ట్. నాకేంటంటే జనరల్గా మా ఇంట్లో కోకోనట్ పేస్ట్ అలవాటు. అందుకే కోకోనట్ పేస్ట్ యాడ్ చేశాను. ఇట్స్ ఆప్షనల్ ఫర్ యూ. ఇది బాగా మరగాలండి. ఆల్మోస్ట్ మనం పై వరకు నీళ్లు పోసాం. అది ఇప్పుడు కొంచెం తగ్గింది చూసారా, వాటర్ లెవెల్ గాన్ డౌన్. కొంచెం ఇలా బాయిల్ అయిపోయిన తర్వాత రెడీ అండి. ఇంకేం అక్కర్లేదు. నేను బౌల్లో సర్వ్ చేశాను. మన సౌత్ ఇండియన్స్కి వితౌట్ కొత్తిమీర, కొరియండర్ ద స్పైస్ ఇట్ ఈస్ నాట్ ఫుల్ఫిల్ కదా మన డిష్. సో అందుకే కొరియండర్తో చేశాను. దీన్ని మీరు వేడి వేడి రసంలో నెయ్యి వేసుకొని పిల్లలకి పెట్టచ్చు. పెద్దవాళ్ళు కూడా అలాగే తినచ్చు, నెయ్యి వేసుకొని కూడా తినచ్చు. దీంతో పాటు ఏదైనా పాపడ్ పక్కన మనం నంచుకుంటే మన వడియాలు చూడండి. నేను మా ఇంట్లో మొన్న ఎండాకాలంలో చాలా వెరైటీ వడియాలు చేశాను. అది చాలా చిన్న వడియం, ఆయిల్లో ఫ్రై అయిపోతే కనుక చాలా పెద్దది అవుతుంది. స్టీమ్ వడియాలన్నమాట. ముందుగా సమ్మర్లో నేను అది కూడా చేసి చూపిస్తాను. సో ఇక్కడ నేను అన్నం పెట్టాను, రసం పెట్టాను. అవి ఒక 3 వెరైటీస్ ఆఫ్ పాపడ్ అనమాట. ఒకటి రవ్వ పాపడు, ఒకటి రైస్ పాపడు, ఇంకొకటి సాబుదానా పాపడు. సో మీరు కూడా ట్రై చేసి మీరందరూ కూడా ఎలా ఉందో నా కమెంట్ బాక్స్లో చెప్పండి. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్. థ్యాంక్ యూ సో మచ్ అండి. థ్యాంక్ యూ సో మచ్. ఎంజాయ్.